예. 안녕하세요. 바닥 카펫 청소하는 방법에 대해 알려드리겠습니다. 일단 바닥은 카페트는 1차적으로 세탁을 하고 난 다음에 헹굼 작업을 하셔야 되고요. 세탁을 할 때는 마루 강택기에 이런 패드판에다가 본넷 패드, 천 패드를 해서 1차적으로 돌리시는데, 돌리실 때 카페 샤프를 물하고 30회 정도 희석해서 물조르로 먼저 한번 뿌리시고 난 다음에 요거를 1차적으로 돌리시고, 이렇게 돌리신 다음에 그 다음에는 이거를 세탁에 올리고 헹굼에 올리는 하면 되지 않게요. 이게 지금 밑에